สวัสดีท่านผู้ชม มาเจอกับช่องนายโพธิจิรสานะทุกท่าน ก็คราวหลังจะไม่ทำแบบนี้อีกแล้วพี่น้องเอ้ย คราวหลังยาแนวเสร็จแล้วก็ขัดเลย มาขัดหลังจากกินข้าวอิ่มแบบนี้ไหม มันไม่ออกทุกท่านนะ มันผิดสูตรนะพี่น้องเอ้ย โธ่ ตาไทยกะ เป็นไรตาไทย ต้องแบบนี้แม่นบ่ ถึงสิออก ห้องคุณยังบ่ ห้องนั้นยังแม่นบ่ ห้องนี้ ห้องกลางนี่ ยังอะเนาะ คือลัดมาห้องนี้เสร็จละ อ้าว ห้องเก่าเนาะ น่า คือเป็นของข่อยบัดนี้ ผู้ใดเข้า ปาดโธ่ เพิ่นว่าห้องข่อย ข่อย เอาเป็นห้อง เป็นห้องข่อย ข่อยทันได้ขัด ข่อยเฮ็ดตัวอย่างให้เจ้าเบิ่งซื่อๆ ตัวอย่างอะไร เจ้าเอาแล้วเอาแล้ว เออ โธ่ ข่อยทำท่าซื่อๆดอก กวาดกันพี่น้องเอ้ย ยังบ่ทันได้แล้วจักห้องอยู่ เจ้าอะ เจ้าแล้วแล้วบ่ห้องนี่นะ ห้องแรกนี่ คือทรงคือยังบ่แล้วอยู่ซั่นนะ ห้องนี้ก็เลยคือเลย แม่ใดตาไทยคักอยู่เนาะ สูตรนี่เนาะ สูตรกินข้าวก่อนจั่งขัดนี่ อย่าเฮ็ดจักเทื่อ โอ้ย ผู้ใดพากินข้าวก่อนแล้วจั่งมาขัดทีหลัง มันบ่ถ่าเฮา มันแห้งแหม มันแข็ง ตอนเฮ็ดเฮือนเจ้าน่ะ ข่อยบ่ได้ขัดเมื่อยเลยเด้อตาไทย ข่อยลูบๆๆๆเอาแล้วเลย ว่าคือยากเลย เอาฟองน้ำลูบๆเอา หยุดแล้วเลย ได้กวาดแล้วก็เช็ด มาหลังนี่แล้วไปหาย มันแม่นอยู่บ่เฮ้ย เออ จะได้มีประสบการณ์ หลังนั้นอยู่เฮือนเนี่ยมันยังเหมือนแห้งอยู่เลย เอาละ ขัดพอดีงามเลยเนาะ เออ เอาเลย มันก็เลยบ่ยากเนาะ เออ เฮ้ย ผู้ใดพาเฮ็ด ชะล่าใจโพด เป่าเล่นฝุ่นก่อนพี่น้องเอ้ย บัดนี้ อ่ะ เดี๋ยวรอให้ตาไทยขัดเสร็จ ห้องนี้ แม่งสกอตไบรท์ฝอยนี่มันมีส่ำนี้ มันหมดแล้ว นะ เปลี่ยนกันตาไทย ข่อยสิขัดบัดนี้ เจ้าเซาเมื่อย เอามา ได้เปลี่ยนกันพี่น้องเอ้ย เอาใส่อันนี้มันยังออกไว้ อ้าว คือบ่ขัดห้องนี้ให้มันแล้วซะนะ ฮะ ข่อยขัดซอยเจ้าก่อน ขัดเป็นหน้าเป็นหน้าไปอยู่บ่ เอาอันนี้ไปยากกว่า ฮะ เอาเลาะกำแพงไป เลาะกำแพงไปก่อนบ่ เออ ทางในนี่บ่ยาก นี่ต้องคลี่ออกหลายๆแน่ตัวนี้ คันบ่ได้แม่งนี่แล้วแล้วเนาะ โอ้ โอ้ ของงานมันเรื่องได้ เอามือจับเอาง่ายกว่าเด้อไทย ข้อยว่าเอามือจับนี่ง่ายกว่า เอานั่นกดลง ถูออกเลยเด้ ข้อยลองเปรียบเทียบแล้ว บ่คือแบบเจ้านะ แบบมือจับเปล่าๆ เอานี่ง่ายกว่าข้อยว่า เลาะมุมมันก่อน ถ้าไทยว่ามันยาก มุมมัน เลาะมุมซะก่อน อย่าแนวหมดมื้ออีหลีมื้อนี้ บ่แล้วได้หมดมื้อก็ได้ ยังเหลืออีกอยู่ เดี๋ยวมื้ออื่นยังแล่นไปซื้อยาแนวตื่มอีก เหงื่อตกแล้วบัดนี้ เหงื่อหยดแล้ว บ่คือตาไทเอ้ย แม่นแนวอยู่บ่ คือยากคือซ่านี่ คือยาแนวหมดมืออีหลีเนาะ ปกติมันบ่ได้แม่นแบบนี้นะ ยาแนวนี่ ข้อยเฮ็ดบ่ถึงชั่วโมง โอ้ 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 มีหั้นหม่องลืมเนาะ ตาไทเนาะ หม่องบ่ได้ยาก็มีเนาะ อยู่ไส อยู่นี่แหละ น้อยหนึ่งนี่ ฮะ แม่นแนวอยู่บ่เฮ้ย โอ้ เฮ็ดแบบนี้มันสิ คอยอยู่ ดูบ่ออกนี่ เออ โถ่ ยาแนวที่ยากที่สุดครั้งแรกในชีวิตพี่น้องเอ้ย ปกติบ่เคยเฮ็ดยากปานนี้ เทื่อหน้าบ่เฮ็ดแล้วเด้อสูตรนี้นะ กวาดเบิ่งซะก่อน หม่องใดบ่ทันได้ขูด สิได้ไปขูดถูกจุด หั้นเด้ ตาไท โอเคแล้ว งามแล้ว เฮาสิบ่ได้เวียกอย่างอื่นเลยบ่มื้อนี้ สิบ่ได้ลงท่อเลยแล้วนี่เนาะ เอายาแนวนี่แล้ว แล้วก็พอเนาะ โธ่ พี่น้องเอ้ย จักแม่นบ่แม่นแนวของมันนี่ โธ่